오늘 밤은 우리 삶 속의 모순에 대해 이야기해 보겠습니다. 모순. 이 단어는 조금 차갑게 들리기도 합니다. 앞뒤가 맞지 않는 것, 서로 어긋나는 것, 한쪽으로는 설명되지 않는 것. 하지만 사람의 삶을 오래 들여다보면 모순은 이상한 일이 아니라 아주 자연스러운 일처럼 느껴집니다. 우리는 자주 동시에 여러 마음을 품습니다. 사랑하면서도 미워하고, 떠나고 싶으면서도 붙잡고 싶어 하고, 혼자 있고 싶으면서도 누군가가 알아봐 주기를 바랍니다. 평온한 삶을 원하면서도 때로는 흔들림 속에서 살아있음을 느낍니다. 누군가를 부러워하면서도 그 사람의 삶을 온전히 살고 싶지는 않습니다. 양귀자 작가의 모순은 바로 그런 인간의 복잡함을 떠올리게 합니다. 겉으로 보기에는 행복해 보이는 삶, 겉으로 보기에는 더 불행해 보이는 삶. 하지만 가까이 다가가면 우리가 생각했던 것과는 다른 얼굴들이 보입니다. 편안해 보이는 곳에 공허가 있고, 불안해 보이는 곳에 뜨거운 생기가 있습니다. 안정된 삶이 반드시 행복을 보장하지 않고, 흔들리는 삶이 반드시 불행만을 뜻하지도 않습니다. 오늘은 그 모순들을 아주 천천히 바라보겠습니다. 잠이 오면 그대로 눈을 감으셔도 좋습니다. 모순은 꼭 풀어야 하는 문제가 아닐지도 모릅니다. 어쩌면 삶이 본래 그런 모양임을 받아들이는 일. 그것이 오늘 밤 우리가 나눌 이야기입니다. 먼저 행복과 불행의 모순을 생각해 봅니다. 우리는 행복을 비교적 단순하게 상상합니다. 걱정이 적은 삶, 경제적으로 안정된 삶, 좋은 집과 좋은 관계, 크게 흔들리지 않는 일상. 그리고 반대로 생각합니다. 결핍이 많고, 불안정하고, 자주 싸우고, 상처가 많은 삶. 하지만 실제 삶은 그렇게 간단하지 않습니다. 어떤 사람은 안정된 집안에서 깊은 외로움을 느낍니다. 모든 것이 갖춰져 있는데도 마음 한쪽이 비어 있습니다. 누군가 보기에는 부족해 보이는 삶을 사는 사람도 있습니다. 하지만 그 안에 웃음이 있고, 소란스러운 온기가 있고, 살아있다는 감각이 있을 수 있습니다. 행복은 조건만으로 결정되지 않습니다. 불행도 겉모습만으로 설명되지 않습니다. 사람의 마음은 늘 보이는 것보다 깊은 곳에서 움직입니다. 누군가의 삶을 멀리서 보면 쉽게 말할 수 있습니다. 저 사람은 행복하겠지. 저 사람은 힘들겠지. 하지만 가까이 가면 말이 줄어듭니다. 그 사람의 밤, 그 사람의 침묵, 그 사람만 아는 허기와 두려움을 알게 되면 우리는 함부로 판단할 수 없게 됩니다. 모순은 우리에게 그 사실을 알려줍니다. 삶은 겉으로 보이는 질서와 마음속 진실이 늘 일치하지 않는다고. 그래서 타인의 삶을 부러워할 때도 조금 조심해야 합니다. 우리는 타인의 완성된 장면만 봅니다. 그러나 그 장면 뒤의 피로는 모릅니다. 그 사람이 무엇을 포기했는지, 무엇을 견디고 있는지, 무엇을 말하지 않고 사는지 알 수 없습니다. 반대로 나의 삶도 그렇습니다. 겉으로 보기에는 별것 아닌 하루일지 몰라도 그 안에는 내가 지켜낸 많은 것들이 있습니다. 무너지지 않으려 애쓴 시간, 조용히 참아낸 감정, 누군가를 미워하지 않으려 노력한 마음, 그리고 오늘도 살아보겠다고 선택한 작은 의지. 그것들은 겉으로 잘 보이지 않지만 분명히 삶의 중요한 부분입니다. 오늘 밤 내가 가진 것과 가지지 못한 것을 천천히 떠올려 봅니다. 그리고 이렇게 말해 봅니다. 내 삶은 단순히 행복하거나 불행한 것이 아니다. 내 삶은 여러 감정이 함께 놓인 복잡한 풍경이다. 이 문장을 마음에 놓으면 조금 편안해집니다. 삶을 하나의 단어로 설명하려는 부담이 줄어듭니다.
두 번째로 가족이라는 모순을 생각해 봅니다. 가족은 가장 가까운 이름입니다. 하지만 가까운 만큼 가장 복잡한 이름이기도 합니다. 가족은 사랑의 자리이면서 상처의 자리이기도 합니다. 가장 많이 의지하는 사람에게 가장 크게 실망하고 가장 많이 닮은 사람을 가장 멀리하고 싶어질 때도 있습니다. 우리는 가족에게 고마움을 느끼면서도 서운함을 품습니다. 가족을 사랑하면서도 때로는 그들로부터 벗어나고 싶어 합니다. 나를 가장 잘 아는 사람들인데 이상하게도 내 마음을 가장 몰라준다고 느낄 때가 있습니다. 이 역시 모순입니다. 하지만 이상한 일은 아닙니다. 가족은 너무 가까워서 서로를 조심히 보지 못할 때가 많습니다. 이미 안다고 생각합니다. 말하지 않아도 알 거라고 믿습니다. 그래서 쉽게 말하고, 더 쉽게 상처 주고, 더 오래 미안하다는 말을 미룹니다. 사랑이 있다고 해서 상처가 사라지는 것은 아닙니다. 상처가 있다고 해서 사랑이 없었던 것도 아닙니다. 가족이라는 이름 안에는 이 두 가지가 함께 들어 있습니다. 오늘 밤 가족을 떠올리면 마음이 따뜻해질 수도 있고 조금 무거워질 수도 있습니다. 그 두 감정이 함께 있어도 괜찮습니다. 누군가를 사랑하면서도 피곤할 수 있습니다. 고마워하면서도 원망할 수 있습니다. 닮고 싶지 않다고 생각하면서도 어느새 닮아 있는 자신을 발견할 수 있습니다. 우리는 부모를 보며 나는 절대 저렇게 살지 않겠다고 다짐하기도 합니다. 하지만 시간이 지나면 어떤 표정과 말투가 내 안에 남아 있음을 알게 됩니다. 그때 마음이 이상해집니다. 멀어지고 싶었던 것을 닮아 있다는 사실, 미워했던 모습이 내 안에 들어와 있다는 사실. 하지만 그것도 삶의 일부입니다. 우리는 단절된 존재가 아니라 이어진 존재입니다. 좋은 것만 물려받지 않고 아픈 것만 물려받지도 않습니다. 우리는 그 모든 것 사이에서 자신만의 삶을 다시 만들어 갑니다. 중요한 것은 완전히 벗어나는 것이 아닐지도 모릅니다. 내 안에 들어온 것들을 알아차리고 그중 무엇은 이어가고 무엇은 여기서 멈출지 선택하는 일입니다. 이것이 어른이 되어간다는 뜻일 수 있습니다. 가족에게 받은 상처를 다음 사람에게 넘기지 않는 것. 가족에게 받은 사랑은 조금 더 부드럽게 이어가는 것. 그 과정은 쉽지 않지만 아주 귀한 일입니다. 오늘 밤 마음속으로 말해보세요. 나는 이어받은 것만으로 결정되지 않는다. 나는 배운 것을 다시 선택할 수 있다. 나는 사랑과 상처 사이에서 나만의 길을 만들 수 있다. 세 번째로 사랑의 모순을 생각해 봅니다. 사랑은 사람을 따뜻하게 만들지만 동시에 가장 불안하게 만들기도 합니다. 누군가를 사랑하면 마음이 넓어지는 것 같다가도 아주 작은 말 한마디에 좁아집니다. 상대가 행복하기를 바라면서도 나 없이 너무 행복해 보이면 서운해집니다. 붙잡고 싶지만 붙잡는 순간 내가 초라해질까 두렵습니다. 멀어져야 한다는 걸 알면서도 마음은 자꾸 뒤를 돌아봅니다. 사랑은 단순하지 않습니다. 좋아한다는 말 하나로는 설명되지 않는 감정들이 그 안에 있습니다. 기대, 두려움, 질투, 연민, 의존, 자존심, 그리고 설명하기 어려운 끌림. 사랑은 때로 우리를 가장 좋은 사람으로 만들고 때로는 가장 낯선 사람으로 만듭니다. 내가 이렇게 유치한 사람이었나? 내가 이렇게 겁이 많았나? 내가 이렇게 쉽게 흔들리는 사람이었나? 사랑을 하다 보면 자신에 대해 몰랐던 면을 보게 됩니다. 그래서 사랑은 상대를 아는 일이면서 동시에 나 자신을 아는 일이기도 합니다. 어떤 사람을 만나면 나는 자꾸 작아지는지, 어떤 말에 나는 깊이 상처받는지,
나는 사랑받고 싶을 때 어떤 방식으로 신호를 보내는지, 나는 불안할 때 붙잡는 사람인지, 도망가는 사람인지, 사랑은 이런 질문들을 남깁니다. 사랑이 끝나도 질문은 남습니다. 왜 그렇게 서툴렀을까? 왜 더 솔직하지 못했을까? 왜 그 사람을 이해하지 못했을까? 왜 나를 더 지키지 못했을까? 그러나 사랑의 실패가 곧 인생의 실패는 아닙니다. 사랑이 끝났다고 해서 그 사랑이 모두 무의미해지는 것도 아닙니다. 그 시간 속에서 우리는 분명히 살았습니다. 웃었고, 기다렸고, 꿈꾸었고, 상처받았고, 배웠습니다. 사랑은 완성되어야만 의미 있는 것이 아닙니다. 어떤 사랑은 끝났기 때문에 더 깊은 질문이 됩니다. 어떤 사랑은 이루어지지 않았기 때문에 오래 남습니다. 어떤 사랑은 우리를 아프게 했지만 결국 나를 나에게 돌려보내기도 합니다. 오늘 밤 사랑의 기억이 떠오른다면 너무 급히 밀어내지 마세요. 그 기억이 따뜻하다면 따뜻한 대로, 아프다면 아픈 대로 잠시 곁에 두어도 됩니다. 그리고 마음속으로 말해보세요. 그때의 나는 서툴렀지만 진심이었다. 그 사랑은 완벽하지 않았지만 내 삶의 일부였다. 나는 그 시간을 지나 지금 여기까지 왔다. 네 번째로 선택의 모순을 생각해 봅니다. 삶은 선택으로 이루어져 있습니다. 하지만 어떤 선택도 완전히 깨끗하지 않습니다. 하나를 선택하면 다른 하나를 잃습니다. 안정을 선택하면 자유가 아쉬워지고, 자유를 선택하면 안정이 그리워집니다. 사랑을 선택하면 혼자의 평온이 멀어지고, 혼자를 선택하면 누군가와 함께하는 온기가 그리울 수 있습니다. 도시를 선택하면 고요가 그립고, 고요를 선택하면 가능성이 그립습니다. 그래서 선택은 늘 모순을 남깁니다. 우리는 선택하지 않은 삶을 상상합니다. 그때 다른 길을 갔다면 어땠을까? 그 사람을 붙잡았다면 어땠을까? 그 일을 그만두지 않았다면 어땠을까? 조금 더 용감했다면, 조금 더 참았다면, 조금 더 빨리 알았다면, 이런 생각은 밤에 자주 찾아옵니다. 하지만 모든 삶을 동시에 살 수는 없습니다. 우리는 하나의 몸으로 하나의 시간을 지나갑니다. 그래서 어떤 후회는 선택의 그림자처럼 남을 수밖에 없습니다. 후회가 있다는 것은 꼭 잘못 선택했다는 뜻은 아닙니다. 그만큼 다른 가능성도 소중했다는 뜻일 수 있습니다. 내가 선택하지 않은 삶도 마음속에서 한 번쯤 살아보고 싶었다는 뜻입니다. 하지만 우리가 실제로 돌봐야 하는 것은 지금 선택한 삶입니다. 가지 않은 길을 상상하는 일도 인간적이지만 끝없이 그 길만 바라보면 지금의 길을 잃습니다. 오늘 내 서 있는 자리, 내가 선택해온 길, 내가 아직 바꿀 수 있는 작은 방향, 그것들을 바라보는 것이 필요합니다. 선택은 언제나 완벽할 수 없습니다. 하지만 선택 이후의 태도는 우리가 만들어갈 수 있습니다. 그 선택을 조금 더 의미 있게 만드는 일, 그 길 위에서 나를 덜 미워하는 일, 필요하다면 방향을 수정하는 일, 그리고 이미 지나간 선택에 대해 너무 오래 자신을 벌하지 않는 일, 그것이 삶을 계속 움직이게 합니다. 오늘 밤 마음속으로 말해봅니다. 나는 모든 길을 살 수 없었다. 그래서 어떤 아쉬움은 남을 수 있다. 하지만 지금의 길 위에서도 나는 나를 다시 만들 수 있다. 다섯 번째로 어른이 된다는 모순을 생각해 봅니다. 어릴 때 우리는 어른이 되면 모든 것을 알게 될 줄 알았습니다. 마음이 단단해지고, 결정도 쉽게 하고, 상처도 덜 받고, 삶의 방향도 분명해질 줄 알았습니다. 하지만 막상 어른이 되어 보면 어른도 모르는 것이 많습니다. 어른도 무섭고, 어른도 외롭고, 어른도 누군가에게 기대고 싶습니다.
그런데 어른은 자주 괜찮은 척해야 합니다. 알고 있는 척해야 하고, 감당할 수 있는 척해야 하고, 덜 흔들리는 척해야 합니다. 이것도 모순입니다. 나이는 들었지만 마음은 여전히 서툰 순간이 많습니다. 겉으로는 어른이지만 안쪽에는 여전히 어린 마음이 남아 있습니다. 인정받고 싶은 마음, 버려질까 두려운 마음, 칭찬받고 싶은 마음, 실패하면 사랑받지 못할 것 같은 마음. 이런 마음은 나이가 든다고 저절로 사라지지 않습니다. 다만 우리는 그 마음을 조금 더 잘 돌보는 법을 배워갑니다. 어른이 된다는 것은 더 이상 아프지 않은 사람이 되는 것이 아닐지도 모릅니다. 아픈 마음을 알아차리고 함부로 남에게 던지지 않는 사람이 되는 것. 내 상처 때문에 누군가를 다치게 하지 않으려 노력하는 것. 서툴지만 책임을 배우는 것. 그리고 때로는 자신에게도 괜찮다고 말할 수 있는 것. 그것이 어른에 가까운 모습일 수 있습니다. 오늘 하루 여러분도 어른인 척하느라 피곤했을지 모릅니다. 괜찮은 척, 아는 척, 강한 척, 아무렇지 않은 척. 그 모든 척들을 이제 잠시 내려놓아도 됩니다. 밤에는 조금 덜 어른이어도 괜찮습니다. 마음이 어린아이처럼 지쳐 있어도 괜찮습니다. 누군가가 알아주기를 바라는 마음이 있어도 괜찮습니다. 그 마음을 부끄러워하지 마세요. 그것도 당신 안의 진짜 마음입니다. 6번째로, 닮음과 다름의 모순을 생각해 봅니다. 우리는 누군가를 닮고 싶어 하기도 하고, 절대로 닮고 싶지 않아 하기도 합니다. 특히 가까운 사람일수록 그렇습니다. 부모, 형제, 오래된 친구, 사랑했던 사람. 그들과 나는 다르다고 생각했는데, 어느 순간 비슷한 말투를 하고, 비슷한 선택을 하고, 비슷한 방식으로 상처받는 자신을 발견합니다. 그때 마음이 복잡해집니다. 나는 나만의 삶을 살고 있다고 생각했는데, 나도 누군가의 흔적을 안고 살고 있었구나. 하지만 사람은 완전히 혼자 만들어지지 않습니다. 우리는 모두 누군가의 말과 표정, 사랑과 상처를 조금씩 가지고 있습니다. 중요한 것은 그 흔적들을 없애는 것이 아니라 그 흔적들과 어떤 관계를 맺을 것인가입니다. 내가 담고 싶은 것은 기꺼이 품고, 더는 반복하고 싶지 않은 것은 조용히 멈추는 일. 그것은 쉽지 않지만 가능할 수 있습니다. 나는 부모처럼 화내고 싶지 않다고 생각했다면, 화가 올라올 때 한 박자 멈추는 연습을 할 수 있습니다. 나는 오래된 상처를 다음 사람에게 넘기고 싶지 않다고 생각했다면, 내 말이 상대에게 어떻게 닿을지 조금 더 살필 수 있습니다. 나는 사랑을 표현하지 못하는 집에서 자랐다면, 어색하더라도 고맙다고, 사랑한다고 말하는 연습을 할 수 있습니다. 이런 작은 선택들이 대물림의 방향을 바꿉니다. 사람은 과거의 반복만이 아닙니다. 사람은 과거를 가지고 있지만 그 과거를 다시 해석할 수 있는 존재입니다. 오늘 밤 마음속으로 말해보세요. 나는 내가 닮은 것들을 알아차릴 수 있다. 그리고 무엇을 이어가고 무엇을 멈출지 선택할 수 있다. 7번째로, 평범한 삶의 모순을 생각해 봅니다. 우리는 특별한 삶을 꿈꾸지만 정작 우리를 살게 하는 것은 평범한 순간일 때가 많습니다. 아침에 마시는 물, 따뜻한 밥, 누군가의 짧은 메시지, 익숙한 골목, 저녁의 불빛빛, 잠들기 전의 이불. 이런 것들은 너무 흔해서 소중함을 잊기 쉽습니다. 하지만 잃고 나면 가장 먼저 그리워지는 것도 이런 평범한 것들입니다. 삶은 특별한 장면들로만 기억되지 않습니다. 오히려 아무 일도 없던 저녁들이 오래 남습니다. 함께 밥을 먹던 시간, 별말 없이 옆에 있던 사람, 자주 걷던 길.
그때는 지루하다고 생각했던 일상, 그런 것들이 나중에는 마음을 가장 깊이 흔듭니다. 평범함은 별것 아닌 것이 아닙니다. 평범함은 삶이 우리에게 매일 주는 조용한 선물입니다. 그런데 사람은 평범함 안에 있을 때 그것을 잘 보지 못합니다. 더을 원하고, 더 멀리 가고 싶어 하고, 더 다른 사람이 되고 싶어 합니다. 그 마음도 나쁘지 않습니다. 성장하고 싶은 마음, 새로운 꿈꾸는 마음, 더 나은 내일을 바라는 마음, 그것도 소중한 힘입니다. 다만 오늘 가진 평범한 것들을 완전히 무시하지 않았으면 좋겠습니다. 미래를 바라보되 오늘의 따뜻함도 놓치지 않는 것, 더 나아가고 싶어 하되 지금 내 발밑에 작은 안정도 고마워하는 것, 그 사이에서 우리는 살아갑니다. 오늘 밤 아주 평범한 것 하나를 떠올려 보세요. 오늘 마신 따뜻한 음료, 방 안의 조용한 온도, 어디선가 들려온 익숙한 목소리, 지나간 하루, 그것들이 작게나마 나를 지켜주었을지도 모릅니다. 8번째로 나 자신과의 모순을 생각해 봅니다. 우리는 자기 자신을 가장 잘 아는 것 같지만 사실 낯설어 합니다. 나는 괜찮다고 생각했는데 갑자기 눈물이 나고 나는 다 잊었다고 생각했는데 작은 장면 하나에 마음이 무너집니다. 나는 강한 사람이라고 믿었는데 아주 사소한 말에 흔들리고 나는 차분한 사람이라고 생각했는데 예상치 못한 분노가 올라옵니다. 그럴 때 우리는 당황합니다. 내가 왜 이러지? 나는 이런 사람이 아닌데. 하지만 사람은 하나의 성격으로만 이루어지지 않습니다. 우리 안에는 여러 사람이 있습니다. 용감한 나, 겁 많은 나, 다정한 나, 차가운 나, 참는 나, 도망가고 싶은 나, 사랑받고 싶은 나, 혼자 있고 싶은 나. 그 모든 나가 함께 살고 있습니다. 모순은 내 안에도 있습니다. 그리고 그 모순을 인정하는 것이 자기 이해의 시작일지도 모릅니다. 나는 늘 좋은 사람일 수 없습니다. 늘 강할 수도 없습니다. 늘 너그러울 수도 없습니다. 가끔은 작아지고, 가끔은 비겁하고, 가끔은 질투하고, 가끔은 사랑받고 싶어 합니다. 그런 자신을 알아차린다고 해서 나쁜 사람이 되는 것은 아닙니다. 오히려 그런 마음을 모른 척할 때 우리는 더 쉽게 흔들립니다. 자기 안의 어두운 감정을 인정할 수 있는 사람은 그것에 덜 휘둘립니다. 나는 지금 질투하고 있구나. 나는 지금 불안하구나. 나는 인정받고 싶구나. 나는 사실 상처받았구나. 이렇게 말하면 마음은 조금 정직해집니다. 정직해진 마음은 서서히 부드러워집니다. 오늘 밤 내 안의 모순들을 너무 미워하지 마세요. 그것들은 당신이 복잡하고 살아있는 사람이라는 증거입니다. 단순한 답으로 설명되지 않는 존재라는 뜻입니다. 9번째로 삶과 죽음의 모순을 생각해 봅니다. 조금 무거운 이야기일 수 있지만 아주 조용히만 바라보겠습니다. 사람은 언젠가 끝이 있다는 것을 알면서도 살아갑니다. 끝이 있기 때문에 두렵고, 끝이 있기 때문에 더 소중합니다. 만약 모든 시간이 끝없이 이어진다면 우리는 오늘을 이렇게 애틋하게 느낄 수 있었을까요? 지나간 사람을 그리워할 수 있었을까요? 한 번의 만남을 귀하게 여길 수 있었을까요? 삶은 끝을 가지고 있기 때문에 더 반짝입니다. 하지만 우리는 자주 그 사실을 잊고 삽니다. 내일도 당연히 올 것처럼, 사랑하는 사람도 늘 곁에 있을 것처럼, 내 몸도 언제나 버텨줄 것처럼 그렇게 살아갑니다. 이것 역시 인간의 모순입니다. 죽음을 알지만 죽음을 잊어야 하루를 살 수 있습니다. 매 순간 끝을 생각하면 너무 무거워져서 움직일 수 없기 때문입니다.
그래서 우리는 잊고 때로는 어떤 계기로 다시 기억합니다. 삶이 유한하다는 사실을 기억하는 순간 많은 것들이 제자리를 찾습니다. 미루던 말이 떠오릅니다. 작은 다툼이 조금 작아 보입니다. 오늘의 햇빛이 다르게 느껴집니다. 내가 아직 살아있다는 사실이 조용히 다가옵니다. 오늘 밤 이 생각을 너무 무겁게 붙잡지는 않겠습니다. 그저 부드럽게만 말해봅니다. 오늘은 다시 오지 않는 하루였다. 나는 그 하루를 통과해 여기까지 왔다. 내일이 온다면 조금 더 다정하게 살아보고 싶다. 그 정도면 충분합니다. 10번째로 모순을 품고 살아가는 법을 생각해 봅니다. 우리는 모순을 없애고 싶어 합니다. 마음을 한쪽으로 정리하고 싶어 합니다. 좋으면 좋고, 싫으면 싫고, 행복하면 행복하고, 불행하면 불행하다고 말하고 싶어 합니다. 그러나 삶은 그렇게 정리되지 않습니다. 어떤 사람은 나에게 상처를 주었지만 동시에 좋은 기억도 남겼습니다. 어떤 선택은 나를 힘들게 했지만 동시에 나를 성장시켰습니다. 어떤 시절은 다시 돌아가고 싶지 않을 만큼 아팠지만 그 시절이 지금의 나를 만들었습니다. 좋은 것과 나쁜 것이 섞여 있습니다. 빛과 그림자가 함께 있습니다. 우리는 그것을 분리하려 하지만 삶은 자주 함께 놓아둡니다. 모순을 품고 산다는 것은 모든 것을 받아들이라는 뜻이 아닙니다. 상처를 준 사람을 억지로 용서하라는 뜻도 아닙니다. 잘못된 일을 좋게 포장하라는 뜻도 아닙니다. 그보다 더 조용한 태도입니다. 삶은 하나의 감정으로만 설명되지 않는다는 것을 인정하는 것. 내 마음이 여러 방향으로 흔들릴 수 있음을 허락하는 것. 그리고 그 복잡함 속에서도 오늘 해야 할 작은 선택을 하는 것. 이것이 모순을 품고 살아가는 법일지도 모릅니다. 나는 그 사람을 좋아했지만 다시 가까워지고 싶지는 않을 수 있습니다. 나는 그 시간을 소중히 여기지만 다시 돌아가고 싶지는 않을 수 있습니다. 나는 가족을 사랑하지만 거리가 필요할 수 있습니다. 나는 혼자가 편하지만 누군가에게 기대고 싶을 수 있습니다. 나는 괜찮지만 동시에 조금 아플 수 있습니다. 이 모든 문장은 동시에 참일 수 있습니다. 마음은 그렇게 넓습니다. 오늘 밤 여러분의 마음에도 여러 문장이 함께 있을지 모릅니다. 나는 지쳤지만 그래도 버티고 싶다. 나는 무섭지만 다시 시작하고 싶다. 나는 미워하지만 아직 그립다. 나는 괜찮다고 말했지만 사실은 알아주길 바랐다. 이 문장들을 하나로 정리하려고 애쓰지 않아도 됩니다. 그저 모두에게 자리를 조금씩 내어주면 됩니다. 마음속에는 여러 방이 있습니다. 각 감정은 자기 방에 잠시 머물 수 있습니다. 우리는 그 집 전체를 지키는 사람입니다. 이제 오늘의 이야기를 천천히 정리해 보겠습니다. 모순은 행복과 불행 사이에 있습니다. 가족이라는 이름 안에 있습니다. 사랑의 따뜻함과 불안 속에 있습니다. 선택과 후회의 그림자 속에 있습니다. 어른이 되었지만 여전히 서툰 마음 속에 있습니다. 닮고 싶지 않았던 것을 닮아가는 순간에 있습니다. 평범함을 원하면서도 특별함을 꿈꾸는 마음에 있습니다. 그리고 자신 안에도 있습니다. 우리는 모순된 존재입니다. 하지만 그것은 실패가 아닙니다. 그것은 우리가 살아있다는 뜻입니다. 하나의 문장으로 다 설명되지 않을 만큼 깊다는 뜻입니다. 여러 감정과 기억과 바람이 함께 흐르고 있다는 뜻입니다. 오늘 밤 자신을 너무 단순하게 판단하지 않으면 좋겠습니다. 나는 왜 이렇게 앞뒤가 다를까? 나는 마음이 이렇게 흔들릴까? 나는 왜 좋으면서도 싫고 괜찮으면서도 아플까? 그렇게 자책하지 않아도 됩니다. 사람은 원래 그런 면을 가지고 있습니다. 우리는 질서 있게 정리된 도표가 아니라 계절이 겹치고
바람이 부는 풍경에 가깝습니다. 어떤 날은 봄 같고 어떤 순간은 겨울 같습니다. 한마음 안에도 햇빛과 비가 함께 있습니다. 그래도 삶은 계속됩니다. 그리고 그 계속됨 속에서 우리는 조금씩 자신을 이해하게 됩니다. 오늘의 모순이 내일은 조금 더 부드러운 질문이 될 수 있습니다. 내가 왜 그랬을까가 아니라 그때 나는 무엇을 두려워했을까? 내가 왜 흔들릴까가 아니라 내 마음이 무엇을 원하고 있을까? 이렇게 물어볼 수 있게 됩니다. 질문이 바뀌면 마음도 바뀝니다. 자책은 이해로 조금씩 옮겨갑니다. 이해는 용서로 이어질 수도 있고, 용서가 아니더라도 적어도 나를 덜 미워하게 해줍니다. 밤은 그런 일을 하기에 좋은 시간입니다. 낮에는 우리는 너무 많은 역할을 입고 있습니다. 일하는 사람, 가족 안의 사람, 친구 앞의 사람, 강한 척해야 하는 사람, 괜찮은 척해야 하는 사람. 하지만 밤에는 그 역할들을 조금 내려놓을 수 있습니다. 그저 한 사람으로 누워 있을 수 있습니다. 모순되고, 서툴고, 피곤하고, 그래도 살아가고 싶은 한 사람으로. 이제 천천히 숨을 들이마셔 보세요. 그리고 천천히 내쉬어 보세요. 오늘 하루 속에서 서로 맞지 않았던 마음들이 조금씩 가라앉습니다. 좋았지만 피곤했던 일, 싫었지만 배운 일, 미웠지만 그리운 사람, 괜찮았지만 어딘가 허전했던 순간, 그 모든 것들이 어둠 속에서 조금씩 자리를 찾아갑니다. 우리는 그것들을 오늘 다 정리하지 않아도 됩니다. 모순은 해결해야만 잠들 수 있는 숙제가 아닙니다. 그저 곁에 두고 잠들 수 있는 삶의 일부입니다. 오늘은 이렇게 말해도 좋습니다. 나는 복잡한 사람입니다. 그래도 괜찮습니다. 나는 흔들리는 사람입니다. 괜찮습니다. 나는 여러 마음을 동시에 품고 있습니다. 그래도 괜찮습니다. 나는 아직 나를 배워가는 중입니다. 그것이면 충분합니다. 좋은 밤입니다. 오늘도 여러 모순을 안고 여기까지 오느라 정말 수고하셨습니다. 행복한 척하느라, 괜찮은 척하느라, 모른 척하느라, 때로는 아무렇지 않은 척 웃느라 애쓰셨습니다. 이제는 그 모든 척을 조금 내려놓아도 됩니다. 밤은 당신에게 완벽함을 요구하지 않습니다. 일관성도 요구하지 않습니다. 그저 쉬라고 말합니다. 당신 안에 서로 다른 마음들이 오늘 밤에는 싸우지 않고 조용히 같은 이불 아래 누울 수 있기를 바랍니다. 이야기는 여기서 천천히 멈추겠습니다. 남은 밤이 여러분의 복잡한 마음을 부드럽게 감싸주기를 바랍니다. 그리고 내일 아침 조금 더 너러운 마음으로 자기 삶의 모순을 다시 바라볼 수 있기를 바랍니다. 편안히 주무세요. 오늘 밤은 우리 삶 속의 모순에 대해 이야기해 보겠습니다. 모순. 이 단어는 조금 차갑게 들리기도 합니다. 앞뒤가 맞지 않는 것, 서로 어긋나는 것, 한쪽으로는 설명되지 않는 것. 하지만 사람의 삶을 오래 들여다보면 모순은 이상한 일이 아니라 아주 자연스러운 일처럼 느껴집니다. 우리는 자주 동시에 여러 마음을 품습니다. 사랑하면서도 미워하고, 떠나고 싶으면서도 붙잡고 싶어 하고, 혼자 있고 싶으면서도 누군가가 알아봐 주기를 바랍니다. 평온한 삶을 원하면서도 때로는 흔들림 속에서 살아있음을 느낍니다. 누군가를 부러워하면서도 그 사람의 삶을 온전히 살고 싶지는 않습니다. 양귀자 작가의 모순은 바로 그런 인간의 복잡함을 떠올리게 합니다. 겉으로 보기에는 행복해 보이는 삶, 겉으로 보기에는 더 불행해 보이는 삶. 하지만 가까이 다가가면 우리가 생각했던 것과는 다른 얼굴들이 보입니다. 편안해 보이는 곳에
공허가 있고 불안해 보이는 곳에 뜨거운 생기가 있습니다. 안정된 삶이 반드시 행복을 보장하지 않고 흔들리는 삶이 반드시 불행만을 뜻하지도 않습니다. 오늘은 그 모순들을 아주 천천히 바라보겠습니다. 잠이 오면 그대로 눈을 감으셔도 좋습니다. 모순은 꼭 풀어야 하는 문제가 아닐지도 모릅니다. 어쩌면 삶이 본래 그런 모양임을 받아들이는 일. 그것이 오늘 밤 우리가 나눌 이야기입니다. 먼저 행복과 불행의 모순을 생각해 봅니다. 우리는 행복을 비교적 단순하게 상상합니다. 걱정이 적은 삶, 경제적으로 안정된 삶, 좋은 집과 좋은 관계, 크게 흔들리지 않는 일상. 그리고 반대로 생각합니다. 결핍이 많고, 불안정하고, 자주 싸우고, 상처가 많은 삶. 하지만 실제 삶은 그렇게 간단하지 않습니다. 어떤 사람은 안정된 집안에서 깊은 외로움을 느낍니다. 모든 것이 갖춰져 있는데도 마음 한쪽이 비어 있습니다. 누군가 보기에는 부족해 보이는 삶을 사는 사람도 있습니다. 하지만 그 안에 웃음이 있고, 소란스러운 온기가 있고, 살아있다는 감각이 있을 수 있습니다. 행복은 조건만으로 결정되지 않습니다. 불행도 겉모습만으로 설명되지 않습니다. 사람의 마음은 늘 보이는 것보다 깊은 곳에서 움직입니다. 누군가의 삶을 멀리서 보면 쉽게 말할 수 있습니다. 저 사람은 행복하겠지. 저 사람은 힘들겠지. 하지만 가까이 가면 말이 줄어듭니다. 그 사람의 밤, 그 사람의 침묵, 그 사람만 아는 허기와 두려움을 알게 되면 우리는 함부로 판단할 수 없게 됩니다. 모순은 우리에게 그 사실을 알려줍니다. 삶은 겉으로 보이는 질서와 마음속 진실이 늘 일치하지 않는다고. 그래서 타인의 삶을 부러워할 때도 조금 조심해야 합니다. 우리는 타인의 완성된 장면만 봅니다. 그러나 그 장면 뒤의 피로는 모릅니다. 그 사람이 무엇을 포기했는지, 무엇을 견디고 있는지, 무엇을 말하지 않고 사는지 알 수 없습니다. 반대로 나의 삶도 그렇습니다. 겉으로 보기에는 별것 아닌 하루일지 몰라도 그 안에는 내가 지켜낸 많은 것들이 있습니다. 무너지지 않으려 애쓴 시간, 조용히 참아낸 감정, 누군가를 미워하지 않으려 노력한 마음, 그리고 오늘도 살아보겠다고 선택한 작은 의지. 그것들은 겉으로 잘 보이지 않지만 분명히 삶의 중요한 부분입니다. 오늘 밤 내가 가진 것과 가지지 못한 것을 천천히 떠올려 봅니다. 그리고 이렇게 말해 봅니다. 내 삶은 단순히 행복하거나 불행한 것이 아니다. 내 삶은 여러 감정이 함께 놓인 복잡한 풍경이다. 이 문장을 마음에 놓으면 조금 편안해집니다. 삶을 하나의 단어로 설명하려는 부담이 줄어듭니다. 두 번째로 가족이라는 모순을 생각해 봅니다. 가족은 가장 가까운 이름입니다. 하지만 가까운 만큼 가장 복잡한 이름이기도 합니다. 가족은 사랑의 자리이면서 상처의 자리이기도 합니다. 가장 많이 의지하는 사람에게 가장 크게 실망하고 가장 많이 닮은 사람을 가장 멀리하고 싶어질 때도 있습니다. 우리는 가족에게 고마움을 느끼면서도 서운함을 품습니다. 가족을 사랑하면서도 때로는 그들로부터 벗어나고 싶어 합니다. 나를 가장 잘 아는 사람들인데 이상하게도 내 마음을 가장 몰라준다고 느낄 때가 있습니다. 이 역시 모순입니다. 하지만 이상한 일은 아닙니다. 가족은 너무 가까워서 서로를 조심히 보지 못할 때가 많습니다. 이미 안다고 생각합니다. 말하지 않아도 알 거라고 믿습니다. 그래서 쉽게 말하고, 더 쉽게 상처 주고, 더 오래 미안하다는 말을 미룹니다. 사랑이 있다고 해서 상처가 사라지는 것은 아닙니다.
상처가 있다고 해서 사랑이 없었던 것도 아닙니다. 가족이라는 이름 안에는 이 두 가지가 함께 들어 있습니다. 오늘 밤 가족을 떠올리면 마음이 따뜻해질 수도 있고 조금 무거워질 수도 있습니다. 그 두 감정이 함께 있어도 괜찮습니다. 누군가를 사랑하면서도 피곤할 수 있습니다. 고마워하면서도 원망할 수 있습니다. 닮고 싶지 않다고 생각하면서도 어느새 닮아 있는 자신을 발견할 수 있습니다. 우리는 부모를 보며 나는 절대 저렇게 살지 않겠다고 다짐하기도 합니다. 하지만 시간이 지나면 어떤 표정과 말투가 내 안에 남아 있음을 알게 됩니다. 그때 마음이 이상해집니다. 멀어지고 싶었던 것을 닮아 있다는 사실, 미워했던 모습이 내 안에 들어와 있다는 사실. 하지만 그것도 삶의 일부입니다. 우리는 단절된 존재가 아니라 이어진 존재입니다. 좋은 것만 물려받지 않고 아픈 것만 물려받지도 않습니다. 우리는 그 모든 것 사이에서 자신만의 삶을 다시 만들어 갑니다. 중요한 것은 완전히 벗어나는 것이 아닐지도 모릅니다. 내 안에 들어온 것들을 알아차리고 그중 무엇은 이어가고 무엇은 여기서 멈출지 선택하는 일입니다. 이것이 어른이 되어간다는 뜻일 수 있습니다. 가족에게 받은 상처를 다음 사람에게 넘기지 않는 것. 가족에게 받은 사랑은 조금 더 부드럽게 이어가는 것. 그 과정은 쉽지 않지만 아주 귀한 일입니다. 오늘 밤 마음속으로 말해보세요. 나는 이어받은 것만으로 결정되지 않는다. 나는 배운 것을 다시 선택할 수 있다. 나는 사랑과 상처 사이에서 나만의 길을 만들 수 있다. 세 번째로 사랑의 모순을 생각해 봅니다. 사랑은 사람을 따뜻하게 만들지만 동시에 가장 불안하게 만들기도 합니다. 누군가를 사랑하면 마음이 넓어지는 것 같다가도 아주 작은 말 한마디에 좁아집니다. 상대가 행복하기를 바라면서도 나 없이 너무 행복해 보이면 서운해집니다. 붙잡고 싶지만 붙잡는 순간 내가 초라해질까 두렵습니다. 멀어져야 한다는 걸 알면서도 마음은 자꾸 뒤를 돌아봅니다. 사랑은 단순하지 않습니다. 좋아한다는 말 하나로는 설명되지 않는 감정들이 그 안에 있습니다. 기대, 두려움, 질투, 연민, 의존, 자존심, 그리고 설명하기 어려운 끌림. 사랑은 때로 우리를 가장 좋은 사람으로 만들고 때로는 가장 낯선 사람으로 만듭니다. 내가 이렇게 유치한 사람이었나? 내가 이렇게 겁이 많았나? 내가 이렇게 쉽게 흔들리는 사람이었나? 사랑을 하다 보면 자신에 대해 몰랐던 면을 보게 됩니다. 그래서 사랑은 상대를 아는 일이면서 동시에 나 자신을 아는 일이기도 합니다. 어떤 사람을 만나면 나는 자꾸 작아지는지, 어떤 말에 나는 깊이 상처받는지, 나는 사랑받고 싶을 때 어떤 방식으로 신호를 보내는지, 나는 불안할 때 붙잡는 사람인지, 도망가는 사람인지, 사랑은 이런 질문들을 남깁니다. 사랑이 끝나도 질문은 남습니다. 왜 그렇게 서툴렀을까? 왜 더 솔직하지 못했을까? 왜 그 사람을 이해하지 못했을까? 왜 나를 더 지키지 못했을까? 그러나 사랑의 실패가 곧 인생의 실패는 아닙니다. 사랑이 끝났다고 해서 그 사랑이 모두 무의미해지는 것도 아닙니다. 그 시간 속에서 우리는 분명히 살았습니다. 웃었고, 기다렸고, 꿈꾸었고, 상처받았고, 배웠습니다. 사랑은 완성되어야만 의미 있는 것이 아닙니다. 어떤 사랑은 끝났기 때문에 더 깊은 질문이 됩니다. 어떤 사랑은 이루어지지 않았기 때문에 오래 남습니다. 어떤 사랑은 우리를 아프게 했지만 결국 나를 나에게 돌려보내기도 합니다. 오늘 밤 사랑의 기억이 떠오른다면 너무 급히 밀어내지 마세요. 그 기억이 따뜻하다면
따뜻한 대로, 아프다면 아픈 대로 잠시 곁에 두어도 됩니다. 그리고 마음속으로 말해보세요. 그때의 나는 서툴렀지만 진심이었다. 그 사랑은 완벽하지 않았지만 내 삶의 일부였다. 나는 그 시간을 지나 지금 여기까지 왔다. 네 번째로 선택의 모순을 생각해 봅니다. 삶은 선택으로 이루어져 있습니다. 하지만 어떤 선택도 완전히 깨끗하지 않습니다. 하나를 선택하면 다른 하나를 잃습니다. 안정을 선택하면 자유가 아쉬워지고, 자유를 선택하면 안정이 그리워집니다. 사랑을 선택하면 혼자의 평온이 멀어지고, 혼자를 선택하면 누군가와 함께하는 온기가 그리울 수 있습니다. 도시를 선택하면 고요가 그립고, 고요를 선택하면 가능성이 그립습니다. 그래서 선택은 늘 모순을 남깁니다. 우리는 선택하지 않은 삶을 상상합니다. 그때 다른 길을 갔다면 어땠을까? 그 사람을 붙잡았다면 어땠을까? 그 일을 그만두지 않았다면 어땠을까? 조금 더 용감했다면, 조금 더 참았다면, 조금 더 빨리 알았다면, 이런 생각은 밤에 자주 찾아옵니다. 하지만 모든 삶을 동시에 살 수는 없습니다. 우리는 하나의 몸으로 하나의 시간을 지나갑니다. 그래서 어떤 후회는 선택의 그림자처럼 남을 수밖에 없습니다. 후회가 있다는 것은 꼭 잘못 선택했다는 뜻은 아닙니다. 그만큼 다른 가능성도 소중했다는 뜻일 수 있습니다. 내가 선택하지 않은 삶도 마음속에서 한 번쯤 살아보고 싶었다는 뜻입니다. 하지만 우리가 실제로 돌봐야 하는 것은 지금 선택한 삶입니다. 가지 않은 길을 상상하는 일도 인간적이지만 끝없이 그 길만 바라보면 지금의 길을 잃습니다. 오늘 내 서 있는 자리, 내가 선택해온 길, 내가 아직 바꿀 수 있는 작은 방향, 그것들을 바라보는 것이 필요합니다. 선택은 언제나 완벽할 수 없습니다. 하지만 선택 이후의 태도는 우리가 만들어갈 수 있습니다. 그 선택을 조금 더 의미 있게 만드는 일, 그 길 위에서 나를 덜 미워하는 일, 필요하다면 방향을 수정하는 일, 그리고 이미 지나간 선택에 대해 너무 오래 자신을 벌하지 않는 일, 그것이 삶을 계속 움직이게 합니다. 오늘 밤 마음속으로 말해봅니다. 나는 모든 길을 살 수 없었다. 그래서 어떤 아쉬움은 남을 수 있다. 하지만 지금의 길 위에서도 나는 나를 다시 만들 수 있다. 다섯 번째로 어른이 된다는 모순을 생각해 봅니다. 어릴 때 우리는 어른이 되면 모든 것을 알게 될 줄 알았습니다. 마음이 단단해지고, 결정도 쉽게 하고, 상처도 덜 받고, 삶의 방향도 분명해질 줄 알았습니다. 하지만 막상 어른이 되어 보면 어른도 모르는 것이 많습니다. 어른도 무섭고, 어른도 외롭고, 어른도 누군가에게 기대고 싶습니다. 그런데 어른은 자주 괜찮은 척해야 합니다. 알고 있는 척해야 하고, 감당할 수 있는 척해야 하고, 덜 흔들리는 척해야 합니다. 이것도 모순입니다. 나이는 들었지만 마음은 여전히 서툰 순간이 많습니다. 겉으로는 어른이지만 안쪽에는 여전히 어린 마음이 남아 있습니다. 인정받고 싶은 마음, 버려질까 두려운 마음, 칭찬받고 싶은 마음, 실패하면 사랑받지 못할 것 같은 마음. 이런 마음은 나이가 든다고 저절로 사라지지 않습니다. 다만 우리는 그 마음을 조금 더 잘 돌보는 법을 배워갑니다. 어른이 된다는 것은 더 이상 아프지 않은 사람이 되는 것이 아닐지도 모릅니다. 아픈 마음을 알아차리고 함부로 남에게 던지지 않는 사람이 되는 것. 내 상처 때문에 누군가를 다치게 하지 않으려 노력하는 것. 서툴지만 책임을 배우는 것. 그리고 때로는 자신에게도 괜찮다고 말할 수 있는 것. 그것이 어른에 가까운 모습일 수 있습니다.
오늘 하루 여러분도 어른인 척하느라 피곤했을지 모릅니다. 괜찮은 척, 아는 척, 강한 척, 아무렇지 않은 척. 그 모든 척들을 이제 잠시 내려놓아도 됩니다. 밤에는 조금 덜 어른이어도 괜찮습니다. 마음이 어린아이처럼 지쳐 있어도 괜찮습니다. 누군가가 알아주기를 바라는 마음이 있어도 괜찮습니다. 그 마음을 부끄러워하지 마세요. 그것도 당신 안의 진짜 마음입니다. 여섯 번째로, 닮음과 다름의 모순을 생각해 봅니다. 우리는 누군가를 닮고 싶어 하기도 하고, 절대로 닮고 싶지 않아 하기도 합니다. 특히 가까운 사람일수록 그렇습니다. 부모, 형제, 오래된 친구, 사랑했던 사람, 그들과 나는 다르다고 생각했는데, 어느 순간 비슷한 말투를 하고, 비슷한 선택을 하고, 비슷한 방식으로 상처받는 자신을 발견합니다. 그때 마음이 복잡해집니다. 나는 나만의 삶을 살고 있다고 생각했는데, 나도 누군가의 흔적을 안고 살고 있었구나. 하지만 사람은 완전히 혼자 만들어지지 않습니다. 우리는 모두 누군가의 말과 표정, 사랑과 상처를 조금씩 가지고 있습니다. 중요한 것은 그 흔적들을 없애는 것이 아니라 그 흔적들과 어떤 관계를 맺을 것인가입니다. 내가 담고 싶은 것은 기꺼이 품고, 더는 반복하고 싶지 않은 것은 조용히 멈추는 일. 그것은 쉽지 않지만 가능할 수 있습니다. 나는 부모처럼 화내고 싶지 않다고 생각했다면, 화가 올라올 때 한 박자 멈추는 연습을 할 수 있습니다. 나는 오래된 상처를 다음 사람에게 넘기고 싶지 않다고 생각했다면, 내 말이 상대에게 어떻게 닿을지 조금 더 살필 수 있습니다. 나는 사랑을 표현하지 못하는 집에서 자랐다면, 어색하더라도 고맙다고, 사랑한다고 말하는 연습을 할 수 있습니다. 이런 작은 선택들이 대물림의 방향을 바꿉니다. 사람은 과거의 반복만이 아닙니다. 사람은 과거를 가지고 있지만 그 과거를 다시 해석할 수 있는 존재입니다. 오늘 밤 마음속으로 말해보세요. 나는 내가 닮은 것들을 알아차릴 수 있다. 그리고 무엇을 이어가고 무엇을 멈출지 선택할 수 있다. 일곱 번째로, 평범한 삶의 모순을 생각해 봅니다. 우리는 특별한 삶을 꿈꾸지만 정작 우리를 살게 하는 것은 평범한 순간일 때가 많습니다. 아침에 마시는 물, 따뜻한 밥, 누군가의 짧은 메시지, 익숙한 골목, 저녁의 불빛빛, 잠들기 전의 이불. 이런 것들은 너무 흔해서 소중함을 잊기 쉽습니다. 하지만 잃고 나면 가장 먼저 그리워지는 것도 이런 평범한 것들입니다. 삶은 특별한 장면들로만 기억되지 않습니다. 오히려 아무 일도 없던 저녁들이 오래 남습니다. 함께 밥을 먹던 시간, 별말 없이 옆에 있던 사람, 자주 걷던 길. 그때는 지루하다고 생각했던 일상. 그런 것들이 나중에는 마음을 가장 깊이 흔듭니다. 평범함은 별것 아닌 것이 아닙니다. 평범함은 삶이 우리에게 매일 주는 조용한 선물입니다. 그런데 사람은 평범함 안에 있을 때 그것을 잘 보지 못합니다. 더를 원하고, 더 멀리 가고 싶어 하고, 더 다른 사람이 되고 싶어 합니다. 그 마음도 나쁘지 않습니다. 성장하고 싶은 마음, 새로운 꿈꾸는 마음, 더 나은 내일을 바라는 마음, 그것도 소중한 힘입니다. 다만 오늘 가진 평범한 것들을 완전히 무시하지 않았으면 좋겠습니다. 미래를 바라보되 오늘의 따뜻함도 놓치지 않는 것, 더 나아가고 싶어 하되 지금 내 발밑에 작은 안정도 고마워하는 것, 그 사이에서 우리는 살아갑니다. 오늘 밤 아주 평범한 것 하나를 떠올려 보세요. 오늘 마신 따뜻한 음료, 방 안의 조용한 온도,
어디선가 들려온 익숙한 목소리, 지나간 하루, 그것들이 작게나마 나를 지켜주었을지도 모릅니다. 여덟 번째로 나 자신과의 모순을 생각해 봅니다. 우리는 자기 자신을 가장 잘 아는 것 같지만 사실 낯설어 합니다. 나는 괜찮다고 생각했는데 갑자기 눈물이 나고, 나는 다 잊었다고 생각했는데 작은 장면 하나에 마음이 무너집니다. 나는 강한 사람이라고 믿었는데 아주 사소한 말에 흔들리고, 나는 차분한 사람이라고 생각했는데 예상치 못한 분노가 올라옵니다. 그럴 때 우리는 당황합니다. 내가 왜 이러지? 나는 이런 사람이 아닌데. 하지만 사람은 하나의 성격으로만 이루어지지 않습니다. 우리 안에는 여러 사람이 있습니다. 용감한 나, 겁 많은 나, 다정한 나, 차가운 나, 참는 나, 도망가고 싶은 나, 사랑받고 싶은 나, 혼자 있고 싶은 나. 그 모든 나가 함께 살고 있습니다. 모순은 내 안에도 있습니다. 그리고 그 모순을 인정하는 것이 자기 이해의 시작일지도 모릅니다. 나는 늘 좋은 사람일 수 없습니다. 늘 강할 수도 없습니다. 늘 너그러울 수도 없습니다. 가끔은 작아지고, 가끔은 비겁하고, 가끔은 질투하고, 가끔은 사랑받고 싶어 합니다. 그런 자신을 알아차린다고 해서 나쁜 사람이 되는 것은 아닙니다. 오히려 그런 마음을 모른 척할 때 우리는 더 쉽게 흔들립니다. 자기 안에 어두운 감정을 인정할 수 있는 사람은 그것에 덜 휘둘립니다. 나는 지금 질투하고 있구나. 나는 지금 불안하구나. 나는 인정받고 싶구나. 나는 사실 상처받았구나. 이렇게 말하면 마음은 조금 정직해집니다. 정직해진 마음은 서서히 부드러워집니다. 오늘 밤 내 안의 모순들을 너무 미워하지 마세요. 그것들은 당신이 복잡하고 살아있는 사람이라는 증거입니다. 단순한 답으로 설명되지 않는 존재라는 뜻입니다. 아홉 번째로 삶과 죽음의 모순을 생각해 봅니다. 조금 무거운 이야기일 수 있지만 아주 조용히만 바라보겠습니다. 사람은 언젠가 끝이 있다는 것을 알면서도 살아갑니다. 끝이 있기 때문에 두렵고, 끝이 있기 때문에 더 소중합니다. 만약 모든 시간이 끝없이 이어진다면 우리는 오늘을 이렇게 애틋하게 느낄 수 있었을까요? 지나간 사람을 그리워할 수 있었을까요? 한 번의 만남을 귀하게 여길 수 있었을까요? 삶은 끝을 가지고 있기 때문에 더 반짝입니다. 하지만 우리는 자주 그 사실을 잊고 삽니다. 내일도 당연히 올 것처럼, 사랑하는 사람도 늘 곁에 있을 것처럼, 내 몸도 언제나 버텨줄 것처럼 그렇게 살아갑니다. 이것 역시 인간의 모순입니다. 죽음을 알지만 죽음을 잊어야 하루를 살 수 있습니다. 매 순간 끝을 생각하면 너무 무거워져서 움직일 수 없기 때문입니다. 그래서 우리는 잊고, 때로는 어떤 계기로 다시 기억합니다. 삶이 유한하다는 사실을 기억하는 순간, 많은 것들이 제자리를 찾습니다. 미루던 말이 떠오릅니다. 작은 다툼이 조금 작아 보입니다. 오늘의 햇빛이 다르게 느껴집니다. 내가 아직 살아있다는 사실이 조용히 다가옵니다. 오늘 밤 이 생각을 너무 무겁게 붙잡지는 않겠습니다. 그저 부드럽게만 말해봅니다. 오늘은 다시 오지 않는 하루였다. 나는 그 하루를 통과해 여기까지 왔다. 내일이 온다면 조금 더 다정하게 살아보고 싶다. 그 정도면 충분합니다. 열 번째로 모순을 품고 살아가는 법을 생각해 봅니다. 우리는 모순을 없애고 싶어 합니다. 마음을 한쪽으로 정리하고 싶어 합니다. 좋으면 좋고, 싫으면 싫고, 행복하면 행복하고, 불행하면 불행하다고 말하고 싶어 합니다. 그러나 삶은 그렇게 정리되지 않습니다.
어떤 사람은 나에게 상처를 주었지만 동시에 좋은 기억도 남겼습니다. 어떤 선택은 나를 힘들게 했지만 동시에 나를 성장시켰습니다. 어떤 시절은 다시 돌아가고 싶지 않을 만큼 아팠지만 그 시절이 지금의 나를 만들었습니다. 좋은 것과 나쁜 것이 섞여 있습니다. 빛과 그림자가 함께 있습니다. 우리는 그것을 분리하려 하지만 삶은 자주 함께 놓아둡니다. 모순을 품고 산다는 것은 모든 것을 받아들이라는 뜻이 아닙니다. 상처를 준 사람을 억지로 용서하라는 뜻도 아닙니다. 잘못된 일을 좋게 포장하라는 뜻도 아닙니다. 그보다 더 조용한 태도입니다. 삶은 하나의 감정으로만 설명되지 않는다는 것을 인정하는 것. 내 마음이 여러 방향으로 흔들릴 수 있음을 허락하는 것. 그리고 그 복잡함 속에서도 오늘 해야 할 작은 선택을 하는 것. 이것이 모순을 품고 살아가는 법일지도 모릅니다. 나는 그 사람을 좋아했지만 다시 가까워지고 싶지는 않을 수 있습니다. 나는 그 시간을 소중히 여기지만 다시 돌아가고 싶지는 않을 수 있습니다. 나는 가족을 사랑하지만 거리가 필요할 수 있습니다. 나는 혼자가 편하지만 누군가에게 기대고 싶을 수 있습니다. 나는 괜찮지만 동시에 조금 아플 수 있습니다. 이 모든 문장은 동시에 참일 수 있습니다. 마음은 그렇게 넓습니다. 오늘 밤 여러분의 마음에도 여러 문장이 함께 있을지 모릅니다. 나는 지쳤지만 그래도 버티고 싶다. 나는 무섭지만 다시 시작하고 싶다. 나는 미워하지만 아직 그립다. 나는 괜찮다고 말했지만 사실은 알아주길 바랐다. 이 문장들을 하나로 정리하려고 애쓰지 않아도 됩니다. 그저 모두에게 자리를 조금씩 내어주면 됩니다. 마음속에는 여러 방이 있습니다. 각 감정은 자기 방에 잠시 머물 수 있습니다. 우리는 그 집 전체를 지키는 사람입니다. 이제 오늘의 이야기를 천천히 정리해 보겠습니다. 모순은 행복과 불행 사이에 있습니다. 가족이라는 이름 안에 있습니다. 사랑의 따뜻함과 불안 속에 있습니다. 선택과 후회의 그림자 속에 있습니다. 어른이 되었지만 여전히 서툰 마음 속에 있습니다. 닮고 싶지 않았던 것을 닮아가는 순간에 있습니다. 평범함을 원하면서도 특별함을 꿈꾸는 마음에 있습니다. 그리고 자신 안에도 있습니다. 우리는 모순된 존재입니다. 하지만 그것은 실패가 아닙니다. 그것은 우리가 살아있다는 뜻입니다. 하나의 문장으로 다 설명되지 않을 만큼 깊다는 뜻입니다. 여러 감정과 기억과 바람이 함께 흐르고 있다는 뜻입니다. 오늘 밤 자신을 너무 단순하게 판단하지 않으면 좋겠습니다. 나는 왜 이렇게 앞뒤가 다를까? 나는 마음이 이렇게 흔들릴까? 나는 왜 좋으면서도 싫고 괜찮으면서도 아플까? 그렇게 자책하지 않아도 됩니다. 사람은 원래 그런 면을 가지고 있습니다. 우리는 질서 있게 정리된 도표가 아니라 계절이 겹치고 바람이 부는 풍경에 가깝습니다. 어떤 날은 봄 같고 어떤 순간은 겨울 같습니다. 한마음 안에도 햇빛과 비가 함께 있습니다. 그래도 삶은 계속됩니다. 그리고 그 계속됨 속에서 우리는 조금씩 자신을 이해하게 됩니다. 오늘의 모순이 내일은 조금 더 부드러운 질문이 될 수 있습니다. 내가 왜 그랬을까가 아니라 그때 나는 무엇을 두려워했을까? 내가 왜 흔들릴까가 아니라 내 마음이 무엇을 원하고 있을까? 이렇게 물어볼 수 있게 됩니다. 질문이 바뀌면 마음도 바뀝니다. 자책은 이해로 조금씩 옮겨갑니다. 이해는 용서로 이어질 수도 있고, 용서가 아니더라도 적어도 나를 덜 미워하게 해줍니다. 밤은 그런 일을 하기에 좋은 시간입니다. 낮에는 우리는 너무 많은 역할을 입고 있습니다. 일하는 사람, 가족 안의 사람, 친구 앞의 사람, 강한 척해야 하는 사람,
괜찮은 척해야 하는 사람. 하지만 밤에는 그 역할들을 조금 내려놓을 수 있습니다. 그저 한 사람으로 누워 있을 수 있습니다. 모순되고, 서툴고, 피곤하고, 그래도 살아가고 싶은 한 사람으로. 이제 천천히 숨을 들이마셔 보세요. 그리고 천천히 내쉬어 보세요. 오늘 하루 속에서 서로 맞지 않았던 마음들이 조금씩 가라앉습니다. 좋았지만 피곤했던 일, 싫었지만 배운 일, 미웠지만 그리운 사람, 괜찮았지만 어딘가 허전했던 순간, 그 모든 것들이 어둠 속에서 조금씩 자리를 찾아갑니다. 우리는 그것들을 오늘 다 정리하지 않아도 됩니다. 모순은 해결해야만 잠들 수 있는 숙제가 아닙니다. 그저 곁에 두고 잠들 수 있는 삶의 일부입니다. 오늘은 이렇게 말해도 좋습니다. 나는 복잡한 사람입니다. 그래도 괜찮습니다. 나는 흔들리는 사람입니다. 괜찮습니다. 나는 여러 마음을 동시에 품고 있습니다. 그래도 괜찮습니다. 나는 아직 나를 배워가는 중입니다. 그것이면 충분합니다. 좋은 밤입니다. 오늘도 여러 모순을 안고 여기까지 오느라 정말 수고하셨습니다. 행복한 척하느라, 괜찮은 척하느라, 모른 척하느라, 때로는 아무렇지 않은 척 웃느라 애쓰셨습니다. 이제는 그 모든 척을 조금 내려놓아도 됩니다. 밤은 당신에게 완벽함을 요구하지 않습니다. 일관성도 요구하지 않습니다. 그저 쉬라고 말합니다. 당신 안에 서로 다른 마음들이 오늘 밤에는 싸우지 않고 조용히 같은 이불 아래 누울 수 있기를 바랍니다. 이야기는 여기서 천천히 멈추겠습니다. 남은 밤이 여러분의 복잡한 마음을 부드럽게 감싸주기를 바랍니다. 그리고 내일 아침 조금 더 너러운 마음으로 자기 삶의 모순을 다시 바라볼 수 있기를 바랍니다. 편안히 주무세요. 오늘 밤은 우리 삶 속의 모순에 대해 이야기해 보겠습니다. 모순. 이 단어는 조금 차갑게 들리기도 합니다. 앞뒤가 맞지 않는 것, 서로 어긋나는 것, 한쪽으로는 설명되지 않는 것. 하지만 사람의 삶을 오래 들여다보면 모순은 이상한 일이 아니라 아주 자연스러운 일처럼 느껴집니다. 우리는 자주 동시에 여러 마음을 품습니다. 사랑하면서도 미워하고, 떠나고 싶으면서도 붙잡고 싶어 하고, 혼자 있고 싶으면서도 누군가가 알아봐 주기를 바랍니다. 평온한 삶을 원하면서도 때로는 흔들림 속에서 살아있음을 느낍니다. 누군가를 부러워하면서도 그 사람의 삶을 온전히 살고 싶지는 않습니다. 양귀자 작가의 모순은 바로 그런 인간의 복잡함을 떠올리게 합니다. 겉으로 보기에는 행복해 보이는 삶, 겉으로 보기에는 더 불행해 보이는 삶. 하지만 가까이 다가가면 우리가 생각했던 것과는 다른 얼굴들이 보입니다. 편안해 보이는 곳에 공허가 있고, 불안해 보이는 곳에 뜨거운 생기가 있습니다. 안정된 삶이 반드시 행복을 보장하지 않고, 흔들리는 삶이 반드시 불행만을 뜻하지도 않습니다. 오늘은 그 모순들을 아주 천천히 바라보겠습니다. 잠이 오면 그대로 눈을 감으셔도 좋습니다. 모순은 꼭 풀어야 하는 문제가 아닐지도 모릅니다. 어쩌면 삶이 본래 그런 모양임을 받아들이는 일. 그것이 오늘 밤 우리가 나눌 이야기입니다. 먼저 행복과 불행의 모순을 생각해 봅니다. 우리는 행복을 비교적 단순하게 상상합니다. 걱정이 적은 삶, 경제적으로 안정된 삶, 좋은 집과 좋은 관계, 크게 흔들리지 않는 일상. 그리고 반대로 생각합니다. 결핍이 많고, 불안정하고, 자주 싸우고, 상처가 많은 삶. 하지만 실제 삶은 그렇게 간단하지 않습니다.
어떤 사람은 안정된 집안에서 깊은 외로움을 느낍니다. 모든 것이 갖춰져 있는데도 마음 한쪽이 비어 있습니다. 누군가 보기에는 부족해 보이는 삶을 사는 사람도 있습니다. 하지만 그 안에 웃음이 있고 소란스러운 온기가 있고 살아있다는 감각이 있을 수 있습니다. 행복은 조건만으로 결정되지 않습니다. 불행도 겉모습만으로 설명되지 않습니다. 사람의 마음은 늘 보이는 것보다 깊은 곳에서 움직입니다. 누군가의 삶을 멀리서 보면 쉽게 말할 수 있습니다. 저 사람은 행복하겠지. 저 사람은 힘들겠지. 하지만 가까이 가면 말이 줄어듭니다. 그 사람의 밤, 그 사람의 침묵, 그 사람만 아는 허기와 두려움을 알게 되면 우리는 함부로 판단할 수 없게 됩니다. 모수는 우리에게 그 사실을 알려줍니다. 삶은 겉으로 보이는 질서와 마음속 진실이 늘 일치하지 않는다고. 그래서 타인의 삶을 부러워할 때도 조금 조심해야 합니다. 우리는 타인의 완성된 장면만 봅니다. 그러나 그 장면 뒤의 피로는 모릅니다. 그 사람이 무엇을 포기했는지, 무엇을 견디고 있는지, 무엇을 말하지 않고 사는지 알 수 없습니다. 반대로 나의 삶도 그렇습니다. 겉으로 보기에는 별것 아닌 하루일지 몰라도 그 안에는 내가 지켜낸 많은 것들이 있습니다. 무너지지 않으려 애쓴 시간, 조용히 참아낸 감정, 누군가를 미워하지 않으려 노력한 마음, 그리고 오늘도 살아보겠다고 선택한 작은 의지. 그것들은 겉으로 잘 보이지 않지만 분명히 삶의 중요한 부분입니다. 오늘 밤 내가 가진 것과 가지지 못한 것을 천천히 떠올려 봅니다. 그리고 이렇게 말해 봅니다. 내 삶은 단순히 행복하거나 불행한 것이 아니다. 내 삶은 여러 감정이 함께 놓인 복잡한 풍경이다. 이 문장을 마음에 놓으면 조금 편안해집니다. 삶을 하나의 단어로 설명하려는 부담이 줄어듭니다. 두 번째로 가족이라는 모순을 생각해 봅니다. 가족은 가장 가까운 이름입니다. 하지만 가까운 만큼 가장 복잡한 이름이기도 합니다. 가족은 사랑의 자리이면서 상처의 자리이기도 합니다. 가장 많이 의지하는 사람에게 가장 크게 실망하고 가장 많이 닮은 사람을 가장 멀리하고 싶어질 때도 있습니다. 우리는 가족에게 고마움을 느끼면서도 서운함을 품습니다. 가족을 사랑하면서도 때로는 그들로부터 벗어나고 싶어 합니다. 나를 가장 잘 아는 사람들인데 이상하게도 내 마음을 가장 몰라준다고 느낄 때가 있습니다. 이 역시 모순입니다. 하지만 이상한 일은 아닙니다. 가족은 너무 가까워서 서로를 조심히 보지 못할 때가 많습니다. 이미 안다고 생각합니다. 말하지 않아도 알 거라고 믿습니다. 그래서 쉽게 말하고, 더 쉽게 상처 주고, 더 오래 미안하다는 말을 미룹니다. 사랑이 있다고 해서 상처가 사라지는 것은 아닙니다. 상처가 있다고 해서 사랑이 없었던 것도 아닙니다. 가족이라는 이름 안에는 이 두 가지가 함께 들어 있습니다. 오늘 밤 가족을 떠올리면 마음이 따뜻해질 수도 있고 조금 무거워질 수도 있습니다. 그 두 감정이 함께 있어도 괜찮습니다. 누군가를 사랑하면서도 피곤할 수 있습니다. 고마워하면서도 원망할 수 있습니다. 닮고 싶지 않다고 생각하면서도 어느새 닮아 있는 자신을 발견할 수 있습니다. 우리는 부모를 보며 나는 절대 저렇게 살지 않겠다고 다짐하기도 합니다. 하지만 시간이 지나면 어떤 표정과 말투가 내 안에 남아 있음을 알게 됩니다. 그때 마음이 이상해집니다. 멀어지고 싶었던 것을 닮아 있다는 사실, 미워했던 모습이 내 안에 들어와 있다는 사실. 하지만 그것도 삶의 일부입니다. 우리는 단절된 존재가 아니라 이어진 존재입니다. 좋은 것만 물려받지 않고 아픈 것만 물려받지도 않습니다.
우리는 그 모든 것 사이에서 자신만의 삶을 다시 만들어 갑니다. 중요한 것은 완전히 벗어나는 것이 아닐지도 모릅니다. 내 안에 들어온 것들을 알아차리고 그중 무엇은 이어가고 무엇은 여기서 멈출지 선택하는 일입니다. 이것이 어른이 되어간다는 뜻일 수 있습니다. 가족에게 받은 상처를 다음 사람에게 넘기지 않는 것. 가족에게 받은 사랑은 조금 더 부드럽게 이어가는 것. 그 과정은 쉽지 않지만 아주 귀한 일입니다. 오늘 밤 마음속으로 말해보세요. 나는 이어받은 것만으로 결정되지 않는다. 나는 배운 것을 다시 선택할 수 있다. 나는 사랑과 상처 사이에서 나만의 길을 만들 수 있다. 세 번째로 사랑의 모순을 생각해 봅니다. 사랑은 사람을 따뜻하게 만들지만 동시에 가장 불안하게 만들기도 합니다. 누군가를 사랑하면 마음이 넓어지는 것 같다가도 아주 작은 말 한마디에 좁아집니다. 상대가 행복하기를 바라면서도 나 없이 너무 행복해 보이면 서운해집니다. 붙잡고 싶지만 붙잡는 순간 내가 초라해질까 두렵습니다. 멀어져야 한다는 걸 알면서도 마음은 자꾸 뒤를 돌아봅니다. 사랑은 단순하지 않습니다. 좋아한다는 말 하나로는 설명되지 않는 감정들이 그 안에 있습니다. 기대, 두려움, 질투, 연민, 의존, 자존심, 그리고 설명하기 어려운 끌림. 사랑은 때로 우리를 가장 좋은 사람으로 만들고 때로는 가장 낯선 사람으로 만듭니다. 내가 이렇게 유치한 사람이었나? 내가 이렇게 겁이 많았나? 내가 이렇게 쉽게 흔들리는 사람이었나? 사랑을 하다 보면 자신에 대해 몰랐던 면을 보게 됩니다. 그래서 사랑은 상대를 아는 일이면서 동시에 나 자신을 아는 일이기도 합니다. 어떤 사람을 만나면 나는 자꾸 작아지는지, 어떤 말에 나는 깊이 상처받는지, 나는 사랑받고 싶을 때 어떤 방식으로 신호를 보내는지, 나는 불안할 때 붙잡는 사람인지, 도망가는 사람인지, 사랑은 이런 질문들을 남깁니다. 사랑이 끝나도 질문은 남습니다. 왜 그렇게 서툴렀을까? 왜 더 솔직하지 못했을까? 왜 그 사람을 이해하지 못했을까? 왜 나를 더 지키지 못했을까? 그러나 사랑의 실패가 곧 인생의 실패는 아닙니다. 사랑이 끝났다고 해서 그 사랑이 모두 무의미해지는 것도 아닙니다. 그 시간 속에서 우리는 분명히 살았습니다. 웃었고, 기다렸고, 꿈꾸었고, 상처받았고, 배웠습니다. 사랑은 완성되어야만 의미 있는 것이 아닙니다. 어떤 사랑은 끝났기 때문에 더 깊은 질문이 됩니다. 어떤 사랑은 이루어지지 않았기 때문에 오래 남습니다. 어떤 사랑은 우리를 아프게 했지만 결국 나를 나에게 돌려보내기도 합니다. 오늘 밤 사랑의 기억이 떠오른다면 너무 급히 밀어내지 마세요. 그 기억이 따뜻하다면 따뜻한 대로, 아프다면 아픈 대로 잠시 곁에 두어도 됩니다. 그리고 마음속으로 말해보세요. 그때의 나는 서툴렀지만 진심이었다. 그 사랑은 완벽하지 않았지만 내 삶의 일부였다. 나는 그 시간을 지나 지금 여기까지 왔다. 네 번째로 선택의 모순을 생각해 봅니다. 삶은 선택으로 이루어져 있습니다. 하지만 어떤 선택도 완전히 깨끗하지 않습니다. 하나를 선택하면 다른 하나를 잃습니다. 안정을 선택하면 자유가 아쉬워지고, 자유를 선택하면 안정이 그리워집니다. 사랑을 선택하면 혼자의 평온이 멀어지고, 혼자를 선택하면 누군가와 함께하는 온기가 그리울 수 있습니다. 도시를 선택하면 고요가 그립고, 고요를 선택하면 가능성이 그립습니다. 그래서 선택은 늘 모순을 남깁니다. 우리는 선택하지 않은 삶을 상상합니다. 그때 다른 길을 갔다면 어땠을까?
그 사람을 붙잡았다면 어땠을까? 그 일을 그만두지 않았다면 어땠을까? 조금 더 용감했다면, 조금 더 참았다면, 조금 더 빨리 알았다면, 이런 생각은 밤에 자주 찾아옵니다. 하지만 모든 삶을 동시에 살 수는 없습니다. 우리는 하나의 몸으로 하나의 시간을 지나갑니다. 그래서 어떤 후회는 선택의 그림자처럼 남을 수밖에 없습니다. 후회가 있다는 것은 꼭 잘못 선택했다는 뜻은 아닙니다. 그만큼 다른 가능성도 소중했다는 뜻일 수 있습니다. 내가 선택하지 않은 삶도 마음속에서 한 번쯤 살아보고 싶었다는 뜻입니다. 하지만 우리가 실제로 돌봐야 하는 것은 지금 선택한 삶입니다. 가지 않은 길을 상상하는 일도 인간적이지만 끝없이 그 길만 바라보면 지금의 길을 잃습니다. 오늘 내 서 있는 자리, 내가 선택해온 길, 내가 아직 바꿀 수 있는 작은 방향, 그것들을 바라보는 것이 필요합니다. 선택은 언제나 완벽할 수 없습니다. 하지만 선택 이후의 태도는 우리가 만들어갈 수 있습니다. 그 선택을 조금 더 의미 있게 만드는 일, 그 길 위에서 나를 덜 미워하는 일, 필요하다면 방향을 수정하는 일, 그리고 이미 지나간 선택에 대해 너무 오래 자신을 벌하지 않는 일. 그것이 삶을 계속 움직이게 합니다. 오늘 밤 마음속으로 말해봅니다. 나는 모든 길을 살 수 없었다. 그래서 어떤 아쉬움은 남을 수 있다. 하지만 지금의 길 위에서도 나는 나를 다시 만들 수 있다. 다섯 번째로 어른이 된다는 모순을 생각해 봅니다. 어릴 때 우리는 어른이 되면 모든 것을 알게 될 줄 알았습니다. 마음이 단단해지고 결정도 쉽게 하고 상처도 덜 받고 삶의 방향도 분명해질 줄 알았습니다. 하지만 막상 어른이 되어 보면 어른도 모르는 것이 많습니다. 어른도 무섭고 어른도 외롭고 어른도 누군가에게 기대고 싶습니다. 그런데 어른은 자주 괜찮은 척해야 합니다. 알고 있는 척해야 하고 감당할 수 있는 척해야 하고 덜 흔들리는 척해야 합니다. 이것도 모순입니다. 나이는 들었지만 마음은 여전히 서툰 순간이 많습니다. 겉으로는 어른이지만 안쪽에는 여전히 어린 마음이 남아 있습니다. 인정받고 싶은 마음, 버려질까 두려운 마음, 칭찬받고 싶은 마음, 실패하면 사랑받지 못할 것 같은 마음. 이런 마음은 나이가 든다고 저절로 사라지지 않습니다. 다만 우리는 그 마음을 조금 더 잘 돌보는 법을 배워갑니다. 어른이 된다는 것은 더 이상 아프지 않은 사람이 되는 것이 아닐지도 모릅니다. 아픈 마음을 알아차리고 함부로 남에게 던지지 않는 사람이 되는 것. 내 상처 때문에 누군가를 다치게 하지 않으려 노력하는 것. 서툴지만 책임을 배우는 것. 그리고 때로는 자신에게도 괜찮다고 말할 수 있는 것. 그것이 어른에 가까운 모습일 수 있습니다. 오늘 하루 여러분도 어른인 척하느라 피곤했을지 모릅니다. 괜찮은 척, 아는 척, 강한 척, 아무렇지 않은 척. 그 모든 척들을 이제 잠시 내려놓아도 됩니다. 밤에는 조금 덜 어른이어도 괜찮습니다. 마음이 어린아이처럼 지쳐 있어도 괜찮습니다. 누군가가 알아주기를 바라는 마음이 있어도 괜찮습니다. 그 마음을 부끄러워하지 마세요. 그것도 당신 안의 진짜 마음입니다. 여섯 번째로 닮음과 다름의 모순을 생각해 봅니다. 우리는 누군가를 닮고 싶어 하기도 하고 절대로 닮고 싶지 않아 하기도 합니다. 특히 가까운 사람일수록 그렇습니다. 부모, 형제, 오래된 친구, 사랑했던 사람, 그들과 나는 다르다고 생각했는데 어느 순간 비슷한 말투를 하고 비슷한 선택을 하고 비슷한 방식으로 상처받는 자신을 발견합니다.
그때 마음이 복잡해집니다. 나는 나만의 삶을 살고 있다고 생각했는데 나도 누군가의 흔적을 안고 살고 있었구나. 하지만 사람은 완전히 혼자 만들어지지 않습니다. 우리는 모두 누군가의 말과 표정, 사랑과 상처를 조금씩 가지고 있습니다. 중요한 것은 그 흔적들을 없애는 것이 아니라 그 흔적들과 어떤 관계를 맺을 것인가입니다. 내가 담고 싶은 것은 기꺼이 품고, 더는 반복하고 싶지 않은 것은 조용히 멈추는 일. 그것은 쉽지 않지만 가능할 수 있습니다. 나는 부모처럼 화내고 싶지 않다고 생각했다면, 화가 올라올 때 한 박자 멈추는 연습을 할 수 있습니다. 나는 오래된 상처를 다음 사람에게 넘기고 싶지 않다고 생각했다면, 내 말이 상대에게 어떻게 닿을지 조금 더 살필 수 있습니다. 나는 사랑을 표현하지 못하는 집에서 자랐다면, 어색하더라도 고맙다고, 사랑한다고 말하는 연습을 할 수 있습니다. 이런 작은 선택들이 대물림의 방향을 바꿉니다. 사람은 과거의 반복만이 아닙니다. 사람은 과거를 가지고 있지만 그 과거를 다시 해석할 수 있는 존재입니다. 오늘 밤 마음속으로 말해보세요. 나는 내가 닮은 것들을 알아차릴 수 있다. 그리고 무엇을 이어가고 무엇을 멈출지 선택할 수 있다. 7번째로 평범한 삶의 모순을 생각해 봅니다. 우리는 특별한 삶을 꿈꾸지만 정작 우리를 살게 하는 것은 평범한 순간일 때가 많습니다. 아침에 마시는 물, 따뜻한 밥, 누군가의 짧은 메시지, 익숙한 골목, 저녁의 불빛빛, 잠들기 전의 이불. 이런 것들은 너무 흔해서 소중함을 잊기 쉽습니다. 하지만 잃고 나면 가장 먼저 그리워지는 것도 이런 평범한 것들입니다. 삶은 특별한 장면들로만 기억되지 않습니다. 오히려 아무 일도 없던 저녁들이 오래 남습니다. 함께 밥을 먹던 시간, 별말 없이 옆에 있던 사람, 자주 걷던 길. 그때는 지루하다고 생각했던 일상. 그런 것들이 나중에는 마음을 가장 깊이 흔듭니다. 평범함은 별것 아닌 것이 아닙니다. 평범함은 삶이 우리에게 매일 주는 조용한 선물입니다. 그런데 사람은 평범함 안에 있을 때 그것을 잘 보지 못합니다. 더를 원하고, 더 멀리 가고 싶어 하고, 더 다른 사람이 되고 싶어 합니다. 그 마음도 나쁘지 않습니다. 성장하고 싶은 마음, 새로운 꿈꾸는 마음, 더 나은 내일을 바라는 마음, 그것도 소중한 힘입니다. 다만 오늘 가진 평범한 것들을 완전히 무시하지 않았으면 좋겠습니다. 미래를 바라보되 오늘의 따뜻함도 놓치지 않는 것, 더 나아가고 싶어 하되 지금 내 발밑에 작은 안정도 고마워하는 것, 그 사이에서 우리는 살아갑니다. 오늘 밤 아주 평범한 것 하나를 떠올려 보세요. 오늘 마신 따뜻한 음료, 방 안의 조용한 온도, 어디선가 들려온 익숙한 목소리, 지나간 하루, 그것들이 작게나마 나를 지켜주었을지도 모릅니다. 8번째로 나 자신과의 모순을 생각해 봅니다. 우리는 자기 자신을 가장 잘 아는 것 같지만 사실 낯설어 합니다. 나는 괜찮다고 생각했는데 갑자기 눈물이 나고 나는 다 잊었다고 생각했는데 작은 장면 하나에 마음이 무너집니다. 나는 강한 사람이라고 믿었는데 아주 사소한 말에 흔들리고 나는 차분한 사람이라고 생각했는데 예상치 못한 분노가 올라옵니다. 그럴 때 우리는 당황합니다. 내가 왜 이러지? 나는 이런 사람이 아닌데. 하지만 사람은 하나의 성격으로만 이루어지지 않습니다. 우리 안에는 여러 사람이 있습니다. 용감한 나, 겁 많은 나, 다정한 나, 차가운 나, 참는 나, 도망가고 싶은 나, 사랑받고 싶은 나, 혼자 있고
살고 싶은 나. 그 모든 나가 함께 살고 있습니다. 모순은 내 안에도 있습니다. 그리고 그 모순을 인정하는 것이 자기 이해의 시작일지도 모릅니다. 나는 늘 좋은 사람일 수 없습니다. 늘 강할 수도 없습니다. 늘 너그러울 수도 없습니다. 가끔은 작아지고, 가끔은 비겁하고, 가끔은 질투하고, 가끔은 사랑받고 싶어 합니다. 그런 자신을 알아차린다고 해서 나쁜 사람이 되는 것은 아닙니다. 오히려 그런 마음을 모른 척할 때 우리는 더 쉽게 흔들립니다. 자기 안의 어두운 감정을 인정할 수 있는 사람은 그것에 덜 휘둘립니다. 나는 지금 질투하고 있구나. 나는 지금 불안하구나. 나는 인정받고 싶구나. 나는 사실 상처받았구나. 이렇게 말하면 마음은 조금 정직해집니다. 정직해진 마음은 서서히 부드러워집니다. 오늘 밤 내 안의 모순들을 너무 미워하지 마세요. 그것들은 당신이 복잡하고 살아있는 사람이라는 증거입니다. 단순한 답으로 설명되지 않는 존재라는 뜻입니다. 9번째로 삶과 죽음의 모순을 생각해 봅니다. 조금 무거운 이야기일 수 있지만 아주 조용히만 바라보겠습니다. 사람은 언젠가 끝이 있다는 것을 알면서도 살아갑니다. 끝이 있기 때문에 두렵고, 끝이 있기 때문에 더 소중합니다. 만약 모든 시간이 끝없이 이어진다면 우리는 오늘을 이렇게 애틋하게 느낄 수 있었을까요? 지나간 사람을 그리워할 수 있었을까요? 한 번의 만남을 귀하게 여길 수 있었을까요? 삶은 끝을 가지고 있기 때문에 더 반짝입니다. 하지만 우리는 자주 그 사실을 잊고 삽니다. 내일도 당연히 올 것처럼, 사랑하는 사람도 늘 곁에 있을 것처럼, 내 몸도 언제나 버텨줄 것처럼 그렇게 살아갑니다. 이것 역시 인간의 모순입니다. 죽음을 알지만 죽음을 잊어야 하루를 살 수 있습니다. 매 순간 끝을 생각하면 너무 무거워져서 움직일 수 없기 때문입니다. 그래서 우리는 잊고, 때로는 어떤 계기로 다시 기억합니다. 삶이 유한하다는 사실을 기억하는 순간, 많은 것들이 제자리를 찾습니다. 미루던 말이 떠오릅니다. 작은 다툼이 조금 작아 보입니다. 오늘의 햇빛이 다르게 느껴집니다. 내가 아직 살아있다는 사실이 조용히 다가옵니다. 오늘 밤 이 생각을 너무 무겁게 붙잡지는 않겠습니다. 그저 부드럽게만 말해봅니다. 오늘은 다시 오지 않는 하루였다. 나는 그 하루를 통과해 여기까지 왔다. 내일이 온다면 조금 더 다정하게 살아보고 싶다. 그 정도면 충분합니다. 10번째로 모순을 품고 살아가는 법을 생각해 봅니다. 우리는 모순을 없애고 싶어 합니다. 마음을 한쪽으로 정리하고 싶어 합니다. 좋으면 좋고, 싫으면 싫고, 행복하면 행복하고, 불행하면 불행하다고 말하고 싶어 합니다. 그러나 삶은 그렇게 정리되지 않습니다. 어떤 사람은 나에게 상처를 주었지만 동시에 좋은 기억도 남겼습니다. 어떤 선택은 나를 힘들게 했지만 동시에 나를 성장시켰습니다. 어떤 시절은 다시 돌아가고 싶지 않을 만큼 아팠지만 그 시절이 지금의 나를 만들었습니다. 좋은 것과 나쁜 것이 섞여 있습니다. 빛과 그림자가 함께 있습니다. 우리는 그것을 분리하려 하지만 삶은 자주 함께 놓아둡니다. 모순을 품고 산다는 것은 모든 것을 받아들이라는 뜻이 아닙니다. 상처를 준 사람을 억지로 용서하라는 뜻도 아닙니다. 잘못된 일을 좋게 포장하라는 뜻도 아닙니다. 그보다 더 조용한 태도입니다. 삶은 하나의 감정으로만 설명되지 않는다는 것을 인정하는 것. 내 마음이 여러 방향으로 흔들릴 수 있음을 허락하는 것. 그리고 그 복잡함 속에서도 오늘 해야 할 작은 선택을 하는 것. 이것이 모순을 품고 살아가는 법일지도 모릅니다. 나는 그 사람을 좋아했지만
다시 가까워지고 싶지는 않을 수 있습니다. 나는 그 시간을 소중히 여기지만 다시 돌아가고 싶지는 않을 수 있습니다. 나는 가족을 사랑하지만 거리가 필요할 수 있습니다. 나는 혼자가 편하지만 누군가에게 기대고 싶을 수 있습니다. 나는 괜찮지만 동시에 조금 아플 수 있습니다. 이 모든 문장은 동시에 참일 수 있습니다. 마음은 그렇게 넓습니다. 오늘 밤 여러분의 마음에도 여러 문장이 함께 있을지 모릅니다. 나는 지쳤지만 그래도 버티고 싶다. 나는 무섭지만 다시 시작하고 싶다. 나는 미워하지만 아직 그립다. 나는 괜찮다고 말했지만 사실은 알아주길 바랐다. 이 문장들을 하나로 정리하려고 애쓰지 않아도 됩니다. 그저 모두에게 자리를 조금씩 내어주면 됩니다. 마음속에는 여러 방이 있습니다. 각 감정은 자기 방에 잠시 머물 수 있습니다. 우리는 그 집 전체를 지키는 사람입니다. 이제 오늘의 이야기를 천천히 정리해 보겠습니다. 모수는 행복과 불행 사이에 있습니다. 가족이라는 이름 안에 있습니다. 사랑의 따뜻함과 불안 속에 있습니다. 선택과 후회의 그림자 속에 있습니다. 어른이 되었지만 여전히 서툰 마음 속에 있습니다. 닮고 싶지 않았던 것을 닮아가는 순간에 있습니다. 평범함을 원하면서도 특별함을 꿈꾸는 마음에 있습니다. 그리고 자신 안에도 있습니다. 우리는 모순된 존재입니다. 하지만 그것은 실패가 아닙니다. 그것은 우리가 살아있다는 뜻입니다. 하나의 문장으로 다 설명되지 않을 만큼 깊다는 뜻입니다. 여러 감정과 기억과 바람이 함께 흐르고 있다는 뜻입니다. 오늘 밤 자신을 너무 단순하게 판단하지 않으면 좋겠습니다. 나는 왜 이렇게 앞뒤가 다를까? 나는 마음이 이렇게 흔들릴까? 나는 왜 좋으면서도 싫고 괜찮으면서도 아플까? 그렇게 자책하지 않아도 됩니다. 사람은 원래 그런 면을 가지고 있습니다. 우리는 질서 있게 정리된 도표가 아니라 계절이 겹치고 바람이 부는 풍경에 가깝습니다. 어떤 날은 봄 같고 어떤 순간은 겨울 같습니다. 한마음 안에도 햇빛과 비가 함께 있습니다. 그래도 삶은 계속됩니다. 그리고 그 계속됨 속에서 우리는 조금씩 자신을 이해하게 됩니다. 오늘의 모순이 내일은 조금 더 부드러운 질문이 될 수 있습니다. 내가 왜 그랬을까가 아니라 그때 나는 무엇을 두려워했을까? 내가 왜 흔들릴까가 아니라 내 마음이 무엇을 원하고 있을까? 이렇게 물어볼 수 있게 됩니다. 질문이 바뀌면 마음도 바뀝니다. 자책은 이해로 조금씩 옮겨갑니다. 이해는 용서로 이어질 수도 있고, 용서가 아니더라도 적어도 나를 덜 미워하게 해줍니다. 밤은 그런 일을 하기에 좋은 시간입니다. 낮에는 우리는 너무 많은 역할을 입고 있습니다. 일하는 사람, 가족 안의 사람, 친구 앞의 사람, 강한 척해야 하는 사람, 괜찮은 척해야 하는 사람. 하지만 밤에는 그 역할들을 조금 내려놓을 수 있습니다. 그저 한 사람으로 누워 있을 수 있습니다. 모순되고, 서툴고, 피곤하고, 그래도 살아가고 싶은 한 사람으로. 이제 천천히 숨을 들이마셔 보세요. 그리고 천천히 내쉬어 보세요. 오늘 하루 속에서 서로 맞지 않았던 마음들이 조금씩 가라앉습니다. 좋았지만 피곤했던 일, 싫었지만 배운 일, 미웠지만 그리운 사람, 괜찮았지만 어딘가 허전했던 순간, 그 모든 것들이 어둠 속에서 조금씩 자리를 찾아갑니다. 우리는 그것들을 오늘 다 정리하지 않아도 됩니다. 모순은 해결해야만 잠들 수 있는 숙제가 아닙니다. 그저 곁에 두고 잠들 수 있는 삶의 일부입니다. 오늘은 이렇게 말해도 좋습니다. 나는 복잡한 사람입니다. 그래도 괜찮습니다. 나는 흔들리는 사람입니다.
괜찮습니다. 나는 여러 마음을 동시에 품고 있습니다. 그래도 괜찮습니다. 나는 아직 나를 배워가는 중입니다. 그것이면 충분합니다. 좋은 밤입니다. 오늘도 여러 모순을 안고 여기까지 오느라 정말 수고하셨습니다. 행복한 척하느라, 괜찮은 척하느라, 모른 척하느라, 때로는 아무렇지 않은 척 웃느라 애쓰셨습니다. 이제는 그 모든 척을 조금 내려놓아도 됩니다. 밤은 당신에게 완벽함을 요구하지 않습니다. 일관성도 요구하지 않습니다. 그저 쉬라고 말합니다. 당신 안에 서로 다른 마음들이 오늘 밤에는 싸우지 않고 조용히 같은 이불 아래 누울 수 있기를 바랍니다. 이야기는 여기서 천천히 멈추겠습니다. 남은 밤이 여러분의 복잡한 마음을 부드럽게 감싸주기를 바랍니다. 그리고 내일 아침 조금 더 너러운 마음으로 자기 삶의 모순을 다시 바라볼 수 있기를 바랍니다. 편안히 주무세요.